సంజీవ్ రెడ్డి గారు డైరెక్టర్ మాట్లాడుతుందిగా కోరుకుంటున్నాను. డైరెక్టర్. హాయ్ అండి, గుడ్ ఈవినింగ్. ఫస్ట్ అఫీషియల్ ప్రెస్ మీట్, కొంచెం నర్వస్గా, చాలా హ్యాపీగా హ్యాపీగా ఉంది. అండ్ థ్యాంక్ యూ ఆల్ ఫర్ కమింగ్ టు దిస్ ఈవెంట్. ఈవెంట్కి వచ్చిన మెగా ప్రిన్సెస్ నిహారిక కొన్నిదల్ గారికి, అలాగే ప్రొడ్యూసర్ ఎస్కేఎన్ గారికి, బెక్కం వేణుగోపాల్ గారికి, అందరికీ హార్ట్ఫుల్గా థ్యాంక్స్ అండి. అలాగే ఈ చెప్పాను కదా నర్వస్గా ఉందని, బట్ ఎనీవేస్ థ్యాంక్ యూ శిరీష్ గారు ఫర్ బిలీవింగ్ ఇన్ మీ. నాకు ఈ ఆపర్చునిటీ ఇచ్చినందుకు ఐ విల్ ఆల్వేస్ బీ మీకు రుణపడి ఉంటాను. అండ్ థ్యాంక్స్ టు మై ప్రొడ్యూసర్స్ మధురా శ్రీధర్ గారు, యశ్ రంగనేని గారు, వీఆర్ మిస్సింగ్ యూ. అండ్ ధీరజ్ మొగిలేని గారు, థ్యాంక్ యూ. ఈ మ్యూజిక్ జుదా శాంతి గారిని, ఇందాక శ్రీధర్ గారు చెప్పినట్టు జుదా శాంతి గారిని శిరీష్ గారు నిజంగా ఇట్స్ ఎ గ్రేట్ ఫైండ్ సార్. అండ్ ఇన్ కమింగ్ డేస్ హీస్ గోయింగ్ టు బి ద మోస్ట్ వాంటెడ్ మ్యూజిక్ డైరెక్టర్ ఇన్ తెలుగు ఇండస్ట్రీ, దట్స్ ఫర్ షూర్. అలాగే అండ్ థ్యాంక్ యూ మై టీమ్ అండ్ టెక్నీషియన్స్. అలాగే ఓకే, లిరిక్స్ అందించిన కృష్ణకాంత్ గారు, హీస్ డన్ ఎ ఫ్యాబులస్ జాబ్, థ్యాంక్ యూ సార్. అలాగే సింగర్ సిద్ శ్రీరామ్ గారు, హీస్ అ హిట్ మెషిన్ అండ్ ఐఎమ్ హ్యూజ్ ఫ్యాన్ ఆఫ్ యూర్ సార్. ఇంకేం చాలా పాటలు ఐ ఫ్యాన్ టు యూ అండ్ థ్యాంక్స్ ఫర్ కమింగ్ ఆన్ టు ద బోర్డ్ and your voice have added beauty to this song, for our song. Thank you. Alage Aditi, all the best for getting launched with the song in Telugu industry. Thank you, all the best. And coming to my heroine, and she has been a positive vibe to the project. Thank you so much. And so I think I've mentioned all the names. Thank you if I missed anything. అయితే ఒక ఇన్సిడెంట్తో నేను ఐల్ ఎండ్ అప్ దిస్ స్పీచ్. ఈ సినిమా షూటింగ్ జరుగుతున్నప్పుడు, ఈ పర్టికులర్గా ఈ సాంగ్ షూట్ జరుగుతున్నప్పుడు, వీ వర్ షూటింగ్ ఆన్ ద రోడ్ యాక్చువల్లీ. ఆ షూట్ చేస్తున్నప్పుడు మేము వెనకాల కార్లో కూర్చున్నాము, రుక్షర్ శిరీష్ గారు వెనకాల బైక్లో వస్తున్నారు. వీ వర్ షూటింగ్ ఎట్ దట్ టైమ్. పక్క నుంచి డ్రంకర్డ్స్ ఏదో కామెంట్ చేసుకుంటూ వెళ్ళిపోయారు పక్క నుంచి. ఆ టైంలో మేము ఈ హడావిడిలో ఉండి షూట్ చేస్తున్నాము. షార్ట్ అయిపోయింది, శిరీష్ గారు రుక్షర్ డింట్ గెట్ డిస్టర్బ్డ్ దేర్. షార్ట్ అయిపోయిన తర్వాత పక్కెళ్ళి కొద్ది దూరం వెళ్ళి ఆపాం షార్ట్ చెక్ చేసుకోవడానికి. ఆ షార్ట్ చెక్ చేసుకొని వెన్ ఐ కేమ్ టు శిరీష్ గారు, అక్కడ ఎవరైతే కామెంట్ చేసి వెళ్ళిపోయాడో పర్సన్, తను పిలిచి హీరోయిన్ రుక్షర్కి సారీ చెప్పించాడు. వై ఐఎమ్ టెలింగ్ యూ ఇస్ దిస్, హీఈస్ నాట్ ఎ రియల్ హీరో, హీఈస్ ఆల్సో ఎ రియల్ హీరో. And with this, I'll end this speech. Thank you, Sirish Garu. Again, thank you so much.